여러분, 제발 이제 저작권 무료 효과음이라고 검색하지 마세요. 저작권자 표기 의무도 없이 BGM이나 효과음을 자유롭게 사용하기 위해서는 우선 이 CC0라는 것을 아셔야 해요. CC0란 쉽게 말하면 기증 저작물인데요. 상업 사용은 물론 배포하거나 2차 창작할 때 저작권자의 이름을 표기할 의무가 없는 라이선스인데요. 단 그 원본을 자기가 만들었다고 주장하는 것은 안 돼요. 우리는 CC0 라이선스를 어디에서 찾느냐가 관건이에요.